ఈ డిజైన్ చూడండి, అచ్చం మన అరటి పళ్ళు గెల ఉన్నట్లుగా చేసాము. అంత వుడ్ చేసి తర్వాత మళ్ళా మేము పెయింట్ వేసాము, వార్నిషు పెయింటు. చూడండి ఫ్రెండ్స్ ఎలాగున్నదో. నిజంగానే మన అరటి గెల మాదిరిగా ఉన్నది కదా, ఇంకొంచెం కలర్ వేయాలి. ఈ డిజైను మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. పక్కనే అమ్మవారు, ఇక్కడ అమ్మవారి స్థానము, పెద్దమ్మవారు, అక్కడ ముందు చిన్నమ్మవారు, అక్కడ ఇంకా అమ్మవారిని ఇంకా పెట్టలేదు.